장작불 집회를 아십니까? 대한민국 민주공화제 헌법은 121년 전 장작불 집회에서 시작됐습니다. 안녕하십니까? 역사 전문 정치인 역전의 유기용입니다. 오늘은 제헌절을 맞아서 장작불 집회에서 시작된 대한민국 헌법의 역사를 살펴보도록 하겠습니다. 대한민국 민주공화제 헌법은 1898년 만민공동회와 장작불 집회에서 시작됐다는 것이 제 생각입니다. 잠깐 역사를 거슬러 올라가서 1894년 동학농민혁명부터 살펴보도록 하겠습니다. 최근 드라마 녹두꽃에서 우리가 보듯이 전봉준의 동학농민군이 들불처럼 타올라가자 조정은 전주 화약을 맺고 집강소 설치에 합의했습니다. 이 집강소는 우리 역사상 처음으로 백성들이 주체가 된 자치조직이었습니다. 민주주의 훈련을 시작한 것이죠. 그리고 폐정개혁안 12조를 실시했습니다. 이 폐정개혁안 12개조를 살펴보면 노비문서를 불태워서 신분제를 철폐하고 백정 등 천민들에 대한 차별도 철폐했습니다. 여러가지 농민들에게 가해지던 과중한 세금 부담을 줄여서 경제적 평등도 실현하고자 노력했습니다. 과부들은 개가를 허용하도록 했고 외세에 대한 반대, 그 밖에 여러가지 개혁의 내용을 담고 있었는데 사실 가장 중요한 것은 바로 동학농민혁명의 주된 사상이었던 인내천 그리고 인직천이었습니다. 사람이 곧 하늘이다. 사람은 모두가 평등하다 하는 이 사상이야말로 근대 민주주의의 가장 중심적인 사상이었습니다. 그러나 안타깝게도 동학농민군이 우금치에서 일본군에게 패배했습니다. 대한제국이 설치됐지만 식민지화의 길은 막을 수가 없었습니다. 그런 가운데 1898년 독립협회를 중심으로 해서 백성들이 자발적으로 모인 만민공동회가 시작됐습니다. 만민공동회에는 일반 백성들뿐만이 아니라 백정 대표가 참석해서 연설하기도 했습니다. 그리고 부녀자들, 시장 상인들은 가게문을 닫고 참가하기도 했습니다. 여기에 개혁적인 지식인들과 개혁적인 관료들까지 참여하면서 관민공동회로 발전했습니다. 그래서 이 관민공동회에서 헌의육조라는 개혁안을 만들어냈는데 여기에 굉장히 중요한 내용들이 포함되어 있습니다. 여기에는 외세로부터의 자주 그리고 여러가지 개혁의 내용도 포함되어 있었지만 가장 중요한 것은 직접 선거에 의해서 중추원과 하원을 구성한다는 것입니다. 민주제의 시작이죠. 그러나 당시만 해도 대한제국 치하였기 때문에 완전한 공화제보다는 입헌군주제, 예를 들면 지금 영국처럼 여왕이 있고 수상이 있는 그런 입헌군주제를 생각하고 있었습니다. 여기에는 고종황제도 동의해서 그 만민공동회의 대표 200명과 고종이 직접 면담을 하기도 했습니다. 뭔가 잘 돼가는 것 같았습니다. 그렇지만 외세와 결탁한 수구파들이 이 관민공동회가 사실은 왕을 몰아내고 민주공화제를 하려고 한다는 소문을 퍼뜨리면서 보부상들 2,000명이 관민공동회를 습격하고 이 독립협회와 만민공동회, 관민공동회에 대한 탄압이 시작됐습니다. 그래서 마침내 1898년 11월 많은 사람들이 모여서 이 탄압에 맞서서 장작불을 피워놓고 철야 집회하는 장작불 집회가 시작됐던 것입니다. 많은 학자들이 이 장작불 집회야말로 3.1운동의 출발점이고 그리고 자랑스러운 촛불시민혁명의 진짜 원조라고 얘기를 하고 있습니다. 그렇습니다. 이 관민공동회에서 시작된 그리고 헌의육조에서 시작된 민주제에 대한 이 바램, 이것이 드디어 결실을 맺기 시작한 것은 역설적으로 고종이 이것을 배신했기 때문에 사람들이 깨닫기 시작했습니다. 왕은 믿을 수가 없다. 그래서 이제 우리에게 남은 선택은 입헌군주제가 아니라 완전한 민주공화제다 하는 인식을 가지게 된 것은 역사의 아이러니라고 할 수 있습니다. 1919년 3.1운동 당시에 독립선언서에서 민주공화제에 대한 원칙이 천명되고 그리고 마침내 1919년 4월 대한민국 임시정부 임시헌장 제1조에 대한민국은 민주공화제로 한다 하는 원칙을 천명함으로써 우리 대한민국 헌법의 역사가 이제 민주공화제의 단계로 접어들게 됐습니다. 지금도 우리 헌법 제1조는 대한민국은 민주공화국이다 이렇게 시작되는 것이죠. 그래서 우리는 1919년 임시정부를 대한민국의 건국이라고 보고 헌법의 역사도 1919년 임시헌장부터 시작됐다고 보는 것입니다.
그러나 제가 말씀드렸던 대로 그 시작은 바로 동학농민혁명 그리고 장작불 집회에서 시작됐다 하는 것이 제 생각입니다. 자, 이제 시대를 좀 건너 뛰겠습니다.